지구에서 가장 빠른 육상 동물 순위 탑10. 10위 하이에나 최대 시속 약 60km. 9위 코요테 최대 시속 약 65km. 8위 케이프 사냥개 최대 시속 약 66km. 7위 엘크 최대 시속 약 70km. 6위 말 최대 시속 약 70km. 5위 사자 최대 시속 약 80km. 4위 가젤 최대 시속 약 80km. 3위 스프링복 최대 시속 약 88km. 2위 프롱온 최대 시속 약 88km. 1위 치타 최대 시속 약 93에서 120km.